คือเก่า นี่ ได้คือเก่า บ่เฮ็ดให้ผิดหวังเลยนี่ มายามยามใดกะบ่เคยพลาด กุ้งฝอยเฮา เท่าไฮ่นา น้ำไฮ่นาบกหมดแล้ว คน มันแม่นน้อยๆ เด้ สวยอยู่ ยกเขียด ยกเลือกเล็กน้อยมานี่ น้ำไฮ่นาเฮาก็ยังบ่ได้บกนี่ โอ้ย ยังได้เปิดเป็นอาทิตย์พุ้นแหละ เพราะว่าบ่ได้เปิด ได้เฮ็ดน้ำล้นซื่อๆ บ่กล้าเปิด แล้วเขายังบ่ใหญ่เนาะ เขายังบ่อันมานหั้นนะ น้ำก็ยังหลายอยู่ เพราะว่ามันเป็นน้ำนาไฮ่ใหญ่อยู่ ทั่วไป เปิดกินกุ้ง น้ำล้น มีกุ้งทุกมื้อ ทุกมื้อ ลงทุกมื้อ มื้อน้อยมื้อหลาย มื้อนี้นั่นหลุดพอดมื้อวานนี่ ตัวมื้อวานนี่สุดยอดเลย วานนี่ถ้วยบักใหญ่ มื้อนี้หลุดลง แต่ว่ากะยังได้กินอยู่ทุกมื้อนะ โอเค บาดนี้ ขณะดีเฮากะมิดสะม้อย น้ำขาดเบิดเลย ห้วยก็สิแห้งแล้วน้ำก็นี่ โอ้ย ฝนบ่ตกหลายมื้อก็แห้งไวคัก เป็นห้วยน้อย ตะเว็นขึ้นแล้ว เป็นกำลังขึ้น ภาพบรรยากาศยามเช้าๆ มันงาม ไป บาดนี้ มาหาเลือกอยู่เฮือน อยู่เฮ็ดกินตอนเช้า